బులెటిన్లో అప్డేట్ చూస్తే హిమాచల్ ప్రదేశ్ వరదలతో చిగురుటాకులా వణికిపోతుంది. ఎడతెరిపి లేకుండా కురిసిన వర్షాలతో వరదలు ముంచెత్తుతున్నాయి. పలు నగరాల్లో నీటిమయమయ్యాయి. బిల్డింగ్లు కూలిపోయాయి, కార్లు కొట్టుకుపోతున్నాయి. ఎక్కడ రోడ్లనేవి కనిపించడం లేదు. దీంతో జనం భయంతో వణికిపోతున్నారు. ఏ క్షణాన ఏం జరుగుతుందోనన్న భయం వారిని వెంటాడుతోంది. మరోవైపు ప్రభుత్వం అప్రమత్తమైంది, సహాయక చర్యలను ముమ్మరం చేసింది. అయితే వరద ఉధృతి ఎక్కువగా ఉండడంతో సహాయక చర్యలు కూడా నెమ్మదిగానే జరుగుతున్నాయి. వరద తీవ్రతకు జనం బయటకు వచ్చే పరిస్థితి లేదు. చాలా మంది ఆకలితో అలమటిస్తున్నారు. హిమాచల్ ప్రదేశ్ వరదలతో చిగురుటాకులా వణికిపోతుంది. ఎడతెరిపి లేకుండా కురిసిన వర్షాలతో వరదలు ముంచెత్తుతున్నాయి. పలు నగరాల్లో నీటిమయమయ్యాయి. బిల్డింగ్లు కూడా కూలిపోతున్నాయి, కార్లు కొట్టుకుపోతున్నాయి. ఎక్కడ రోడ్లనేవే కనిపించడం లేదు. దీంతో జనం భయంతో వణికిపోతున్నారు. ఏ క్షణాన ఏం జరుగుతుందోనన్న భయం వారిని వెంటాడుతుంది. మరోవైపు ప్రభుత్వం అప్రమత్తమైంది, సహాయక చర్యలను ముమ్మరం చేసింది. అయితే వరద ఉధృతి ఎక్కువగా ఉండడంతో సహాయక చర్యలు కూడా నెమ్మదిగానే జరుగుతున్నాయి. వరద తీవ్రతకు జనం బయటకు వచ్చే పరిస్థితి లేదు. చాలా మంది ఆకలితో అలమటిస్తున్నారు.